क्या समझ में नहीं आया। वो जो आंखों में उसने सपने सजाया ना मेरे लिए, वही उसके बारे में कुछ बोला। मुझे इतना हिंदी नहीं आती, इतना बाद में समझाऊंगी। অভিজিৎ কাছে এত ভালোবাসি, তারপরেও যেন তুমি কোথায় কোথায় কি কাটায় কাটায় দিয়ে চলে যাচ্ছ। কোথায় চলে যাচ্ছি, কোথায় চলে যাচ্ছি? তুমি লাইভে না আসলে তোমাকে ডাকি, তারা কোথায়? কমেন্ট করে ডাকি, তারা এসো লাইভে। তাহলে কোথায় গেলাম বলো? আমি বলি ডান পাশে, তুমি বলো বাম পাশে। ভগবান, আমি মরে যাবো। এই এত হাসলে আমি এমনিতেই। प्रकाश समझ में आया? वो बोल रही है जे नील आकाश तारा उसका नाम है। नील क्या बोलता है? नीला, नीला रंग की आसमान की रंग नीला होती है ना, इसलिए बोले उसको आईडी का नाम है वही। वो बोल रही है क्या, जो वो बोलते हैं राइट हैंड, मैं बोलती हूँ लेफ्ट हैंड, दोनों दो साइड में हूँ। मुझसे बातें करके उसके क्या बोलते हैं दिक्कत होती, कभी सुख नहीं मिलते मुझसे बातें करके। इसको हिंदी मालूम नहीं। देखो वो हंसता है। कितना प्रॉब्लम है हर कोई को मुझसे। मेरा नाम होना चाहिए ना प्रॉब्लम। प्रॉब्लम की दीपा की प्रॉब्लम, प्रॉब्लम की गोडाउन, ऐसा नाम होना चाहिए मेरा। তারা এই অভিজিৎ কাঁদছো কেন? কি হয়েছে বলো? কেঁদো না প্লিজ। ডোন্ট ক্রাই, ডোন্ট ক্রাই বেবি, ডোন্ট ক্রাই। I just coming and I know you are missing me. Don't cry baby, don't cry. রাতে 1টা 2টা পর্যন্ত জেগে থাকি শুধু তোমার ভালোবাসার জন্য। হয়ে গেছি বুড়িও, তাও আবার পাত্তা। এই মেঘ, তুমি বললাম তোমাকে 9টার সময় আসতে, তুমি এখন আসছো? কোথায় ছিলে এতক্ষণ? কথা বলছিলে না কেন মেঘ, সেটা বলো। বর্দা না গেলে তো মেঘ আসবে না, তাই না? चैनल का नाम है रखो प्रॉब्लम दीपा ऑफिशियल। हाँ हाँ, यही तो बता रही हूँ मुझे मैं। प्रॉब्लम दीपा ऑफिशियल अच्छी है, सोच रहा हूँ ऐसे ही नाम रखूं। कोई आईडी बनाओ, नया आईडी, सपोर्ट आईडी करेंगे। ঘুমিয়েছিলাম। ও আচ্ছা, তুই গেছিস কেন বৃষ্টিতে? আবার শরীর খারাপ করবে না, তুই জামা খুলে দি, জামা খুলে দি। আরে ঘুমিয়েছিলাম। আচ্ছা আচ্ছা বল। বাবাই শরীর খারাপ করবে কিন্তু আবার। ঘুমিয়েছিলে তাহলে উঠে এলে কেন? সবার কান্নাকাটি এত সহ্য হচ্ছিল না, তাই না মেঘ? মেঘ বলো, ডিনার করেছো? বিক্রম আসেনি, আজকেও আসেনি। কি রে বাবা সন্টা, বাবাই? বউ ঠিকই আছে তো মেঘে কিছু বলো না, যেন আমি কয়দিন পরে নিয়ে আসবো। হ্যাঁ একদম, কিছু বলো না মেঘ, ও বউ নিয়ে আসবে। कहा नीला, कहा गया नीला? वो देखो उसका नीला रंग है ना, उसके उसका नाम ही नीला। ঘুম ভাঙলো এখন, ও ঘুম ভাঙলো এখন। কেমন আছো মেঘে ঢাকা তারা? ঠিক আছে নীল।